ఇప్పుడు ఆల్ ఆఫ్ సడన్ నేను అసలు టీఎన్ఆర్ కాదు ఎవరో సమ్ ఇంటర్వ్యూ నేను సడన్ ఆల్ ఆఫ్ సడన్ నా జేబులోంచి గన్ తీసి మీకు ఏం చేశాను, మీ రియాక్షన్ ఏముంటుంది? ఇంటర్వ్యూ మధ్యలో నేను గన్ తీసి ఏం చేస్తే అంటే ఇప్పుడు ఇలాంటివి జరిగినాయి, అంటే ఏమనే క్వశ్చన్ కాదు, బట్ నేను ఒక డైరెక్ట్ వార్నింగ్ అవ్వచ్చు, ఏదైనా అవ్వచ్చు. ఇప్పుడు ఇలా జరిగినప్పుడు అబ్సల్యూట్లీ ఐ బికమ్ కామ్. ఎందుకంటే ఎక్స్ట్రీమ్ సిచ్యువేషన్ వచ్చినప్పుడు మీరు అంటే నన్ను భయపడతానికి ట్రై చేస్తున్నాడా, లేకపోతే నా నుంచి ఏమన్నా కావాలా, లేకపోతే మీ మోటివ్ ఏమై ఉంటుంది అనేది నేను ఆలోచిస్తాను. నేను ఎలా రియాక్ట్ అయితే ఏమవుతుందని రెండోది ఆలోచిస్తాను. దీనికి ఒక చిన్న ఉదాహరణ చెప్పడానికి, లటూర్లో అర్త్క్వేక్ జరిగింది. అప్పుడు బాంబేలో కూడా టెర్రర్స్ వచ్చినాయి. నేను టాప్ ఫ్లోర్ 8th ఫ్లోర్ బెడ్రూమ్లో ఉన్నాను, వచ్చినప్పుడు పడుకున్నాను. సడన్గా స్వే అవుతుంది బిల్డింగ్. లీస్ అయ్యేటప్పటికి ఆ ఊగుతుని చూసి నాకు ఎర్త్క్వేక్ అని అర్థమైపోయినాను. అర్థమయ్యి బయటికి పరిగెడదాం అనుకున్నప్పుడు షేక్ కొంచెం ఎక్కువైంది. ఇంకా పడిపోతుంది, ఇంకా పరిగెత్తడం వేస్తేని కూర్చున్నాను. కూర్చుని సౌండ్ ఎలా వస్తుందా ఎందాం అసలు బిల్డింగ్ పడిపోతే ఇరిగినప్పుడు సౌండ్ ఎట్లా ఉంటుందా అని ఆ సౌండ్ కోసం వెయిటింగ్. నేను అబ్సల్యూట్లీ నాకు ఫీల్ అనేది పోయింది. ఎందుకంటే మీకు ఇన్ఎవిటబిలిటీ రీచ్ అయిపోయింది. ఓకే, 100% 8th ఫ్లోర్ ఉన్న బిల్డింగ్ పడిందంటే 100% ఐల్ డై అని తెలుసు. ఆ ఇన్ఎవిటబిలిటీ తెలిసిపోయినంత అప్పుడు ఒక కామ్నెస్ వచ్చేస్తుంది. సో మీరు గన్ తీసి ఏం చేస్తే ఐ థింక్ ఐల్ బికమ్ వెరీ కామ్, బికాస్ దర్ ఇస్ నో వే ఐ కెన్ ఎస్కేప్ అన్లెస్ యు ఆర్ గివింగ్ మీ టైం. మీరు తీసి షూట్ చేయటం అనేది సెకండ్స్లో పని. అది ఏం చేసి మీరు ఏదైనా క్వశ్చన్ అడిగారు అనుకోండి, లేకపోతే సంథింగ్ ఎల్స్ విచ్ విల్ డీలే ద ప్రాసెస్, అప్పుడు నా మైండ్ సెట్ మారచ్చు. ఓకే, బట్ గన్ తీసి ఒక 5 seconds 10 seconds స్పేస్లో మీరు షూట్ చేస్తే నా ఇమీడియట్ రియాక్షన్, నా మైండ్ కంప్లీట్గా కామ్ అయిపోతుంది. ఐఎమ్ వెరీ షూర్ అబౌట్ దట్. దట్ ఎగ్జాక్ట్లీ వాట్ హ్యాపెండ్ ఇన్ ద ఎర్త్క్వేక్ టైం. కామ్నెస్కి అర్థం ఏంటి అంటే ఇన్ఎవిటబిలిటీ, యూ రీచ్ ద కంక్లూజన్. ఓకే, అంటే రెసిగ్నేషన్ అంటారు దాన్ని. యూ రిజైన్ టు, బికాజ్ ఐఎమ్ నాట్ ఇన్ కంట్రోల్ ఆఫ్ దిస్ సిచ్యువేషన్ ఎనీమోర్. ఓకే, నా సినిమా ఫ్లాప్ అయినప్పుడు కూడా నేను సేమ్ స్పేస్లో ఉంటాను. ఇట్స్ ఎ స్టేట్ ఆఫ్ రెసిగ్నేషన్. ఓకే, అంటే ఇస్ నథింగ్ ఐ కెన్ డూ అబౌట్ దిస్. అయిపోయింది, వాట్ ఎవర్ ఐ డిడ్, ఆ కాజ్ ఫెయిల్యూర్ అయిపోయింది కాబట్టి దాన్ని నేను రివర్స్ చేసే ఒక కెపాసిటీ నా దగ్గర లేదు కాబట్టి ఐ విల్ రీచ్ ఎ స్టేట్ ఆఫ్ కామ్నెస్. సినిమా ఫ్లాప్ అన్నారు, నిజంగా జెన్యున్గా చెప్పండి. సర్కార్ 3 మీద మీ ఎక్స్పెక్టేషన్స్ ఏముండే, ఏం జరిగింది, దాని రిజల్ట్ మీద మీ రియాక్షన్ ఏంటి? సర్కార్ 3 ఒక్కటే ఎందుకు ఉంటుంది, ఏ సినిమా అయినా నేను కొన్ని వేల సార్లు చెప్పినా అది ఎవరు ఆన్సర్. చాలా రోజుల తర్వాత కొంచెం మళ్ళీ ఒక పెద్ద సినిమా రాబోతుంది అది మీరు అనుకుంటున్నారు, నేను అనుకోను. ఓకే, నాకు ప్రతి సినిమా సేమ్ ఎక్సైట్మెంట్ తెస్తా. ఎనీ టైం ఏ సినిమా అయినా నేను చేయగలుగుతాను. ఇప్పుడు చిన్న చిన్న సినిమా తీసి డేస్ ఐస్ క్రీము తీసినప్పుడు కూడా సర్కార్ ఏం తీసి ఉండొచ్చు కదా. సర్కార్ 3 అని స్పెషల్గా ఈ పర్టికులర్ టైం పీరియడ్ అని కాదు కదా. నేను ఎప్పుడు వెళ్ళి అడిగినా అమితాబ్ బచ్చన్ చేసేవారు. సో నా దృష్టిలో చిన్న సినిమా పెద్ద సినిమా నేను అనుకోను, మీరు వేరే వాళ్ళు అనుకోవచ్చు, స్టార్ కాస్ట్ బట్టి వేరే వేరే విషయాలు బట్టి. ఐ పుట్ ద సేమ్ థింగ్. అసలు అప్సెట్ అన్నది ఉండదు మీ మైండ్లో ఏ సినిమా ఫ్లాప్ అయినా. ఏదైనా నేను ఏమీ చేయలేను దీని గురించి అనుకున్నప్పుడు నేను కామ్ అయిపోతాను. అది అప్సెట్ నేను అవును అసలు.